Hello viewers, welcome back. Army turn on video re thing do kana pisti bar ar tarik do bain diseta tarik do acheng mention da latar re jaki indin birina fresh bada kate main chalagna dokan se breakfast kiring lagi to setare do hoy koyek din koy satu nyui da to satu chabao kan tin chana satu to nonde ki dokan mena ase pasar ki to chalag rahi satu kiring meaten packet यार रेडी अटे सितुंग दाले से सितुंग मा सितुंग अटे आट की सितुंग दाओ है केवल 8:30 टा की बजा अपना आरी तो अटे अटे सितुंग दा एकदम बहुत छोट रे एकदम सितुंग पड़ा अपना हर बार एक दिन आरी तुमा सितुंग रिया एकदम फुल पावर ते सितुंग है जो ना दारे आम कोई सीन की बांग तो हमारे दुकान से इंतिया किधर सतुंग कुली कहली की मेना से बांग तो भाई किरिंग किधर सतु हमारे सतुंग किरिंग किधर तो सेन कपिंग बिना वार यार दारे मिंग ग्लेसिंग हुई है তারপর হলো না ভিডিও ওরিং এডিট হলো না ভিডিও এডিট হয়ে তো এডিট কাতে মানে এডিট কাতে আপলোড হয়ে আর কয়েকদিন কয়ে মাছ দা কি কারেন্ট আটি আট ডিস্টার্ব দা চিদা বাং কবড়ায় মানে ওনা ভোট বাদ কাতে কাকুরে চিকাও কান তো লাইন কো আটি আট কো ডিস্টার্ব দা তো মা ব্রেকফাস্ট লেন কি আর আপে সে তারা পেঙ্গে লাগান খাই দা আপে ব্রেকফাস্ট অপে আর ইন্দা পেঙ্গে লাগান খাই দা মা দেখা জমপে ঠিক আছে মা তো ভিডিও এডিট কালগি আর সাথে জম কালগি satu main kiri aku ke dokan koy main binau kita main jauh kare mina atau olah reh aku binau ingkana minta aku cem kiri bule olah reh gila binau mana atau ne aku inggu gua atau ingkana jondra jauli acana pia mix tay na satu nyu hias tas ta je ini anda bikin satu nyu yuk na hante tayam se jondra atau ingkana aku Ong kata jondra ana cilang rek watai lagi ayo deko sucer ya cil ka giok na ade test ha ade test cere mi da o hala na kapi ngule thik ya thik ya ane popcorn bena kana popcorn popcorn ayo deko popcorn Mina. Meanwhile. তবে আলে সে লাইন বনু মানে নোডে ট্রান্সফরমার রে চে বাং বড়ি কা মি সাইড রে লাইন মেনা আর মি সাইড রে লাইন বনু বারে পিয়া ওড়া রে লাইন মেনা আর বাদ বাকি ওড়া রে লাইন গি বনু তো আদো হাই ল্যাপটপ নিয়ে দিন চালাত না ল্যাপটপ আর চার্জারিং ভরা কথা ঝোলা রে ল্যাপটপ ব্যাগ দে বনু তো হাই লাইন মা মেনা গি তো আলে সে বড়ি কিনা নোডে ট্রান্সফরমার রে তিন চালাক না রাহুল দগোঠে ওন্ডে কি দুড়ু কো ভিডিও এডিটা যাকে টাইম হইব না तो हाँ इंतिया के तरह हाल तक उठे ऑनलाइन थोड़ू और वीडियो को एंडिट है अब तो वीडियो रहता है इन पे तो भाई है ना राहुल तक उठे यार ब्लॉगिंग चलो लगा कि नहीं अगर हम दें ना चेक को ब्लॉक का अंतमा यही नहीं अभी और सुनिए तो है तरह के वहाँ जूस है मैं इतना लेमन जूस ना लेमन जूस किन बनाओ कता किन दोस्तों का अंतर है अभी तो दन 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 उसरा सर की बनाओ का आड़ी मोच आड़ी बड़ी सितुंग दबारे से हालत है मलाइन हो बड़ी कन देन यू लगाए तम लगी हाँ ठीक है चीनी कुमाओ गया तो ठीक है आपे हम यूँ पे अड़ी गरम करना आपे हम बिना आपे आ रही पे वाह इंदौर डी मजा इंजॉय करता हाँ राहुल तो कोटा ही है क्या ना और वीडियो एडिट लगी ये तो A few moments later. तो भाई भैया कोई वीडियो को एडिट बड़ा किधर डबरे बड़ा इनाले जस्तो हॉट हाले पे हॉट की और राहुल मैन किधर वाले किचरी किरिया तो ले है किना टूनी दिगी वही मिटन दुकान ले है किना और वहाँ ने किचरी बचाओ था पैंट बचाओ था पैंट अंग्रो और जूता हटाओ लगी ताकि ने बापला दियो कना ले आतुरे जैसे ही ले आते हैं फला को मंडवा किधर और गपा को हजू लगी लूंग थी तो अंकिल अंतर की चॉइस था किचरी तो वीडियो पे एंजॉय करना खाएं उनका की लाइक तो उन पे और पापे सब्सक्राइब करके तो सब्सक्राइब पे जरूर तो है कना लेटर नहीं दिखी अदर शॉपिंग बड़ा कर लगी नसिया मी हो गया था उधर और हाँ ये दुकान रहे है कना अब तो दुकान रहे बोलो इनते जूता को तू चुका लिया उन्हें तो नोटिस पे ठीक है तो कस्टमर की जूता को तू खाए तो नहीं तो इम्प्रेसिव बांग हुई ना तो माँ उसरा फटाफट क्रिंग पे नहीं अच्छे को बन क्रिंग था माँ चाहनी राहुल अड़ी हार्ड चॉइस कंसिया टफ टाइम उन्हें हुदी सोक नहीं चाहिए हतावा बुई हतावा अरे मैन का दिया मिटन पैंट मिटन शर्ट और मिटन शूज आता हूँ मैं नहीं तो ये भी हुआ
मतलब उसरे बचा बोल। अरे भाई नुका के ये ब्लॉग्स चला हर जगह रे ठीक है जहां जहां को मेल लगाए तो उन जो है तो बंद है चल जब तक बको मैं के हूं ब्लॉग्स चला गया उन्हें राहुल लांदा बढ़ाया था। अरे चॉइस गोल में सही ने ढिरमाल गुंडूंगा मैं हना हना पैंट खुशी का होता अवरिम खुशी है अवरिम खुशी वा। अरे बाप रे हम का तो गुंडूंग दिया है ना भाई खुशी ना इन ड्रिल पैंट और ये शर्ट ता शर्ट तो मौज गया बढ़िया गया लोग ना शर्ट पूरा गोफी टी शर्ट है गोफी या टी शर्ट चॉइस में कटम चॉइस है ना। अरे ऑन अरे नहीं है कंफ्यूज करना नहीं है कंफ्यूज करना मैं अगर यहां को बखाए हां तुम मंगाओ के दिया তবে ফাইনালি রাহুল আর শপিং হই না আড়ি ঘড়ি মি ঘন্টা লাগাও না মি ঘন্টা গাইস মানে আইমা দিন বাদ কিচড়ি কিরিং কি দাসে সরি কি মি ঘন্টা লাগাও না সবা 45 মিনিট লাগাও না আর হয় মি ব্যাগ পরে এ কিরিং কি দা বড়িয়া প্যান্ট বড়িয়া শার্ট মিটেন টি শার্ট আর হয় তাই বিল সব আইটেম মিলবে সব আইটেম এনি আইটেম তো কই প্রমোশন রে তো বাঙ্গ না ঠিক আছে তো কিরিং কি দালে একটু নিতে কি লহেল না তো 430 নিলাম 2030 নিলাম মানে পয়সা লাগাই দা জুতা হাই কিরিং লাগি সে মানে আমি আর মিটেন শার্ট লে কিরিং কিয়া তো পুরো পুরো ইতিনা বাজেট থাকে কান্তি ওনা পারম ওগান থনা তো বাকি জুতা বাই কিরিং দড়ি কে আদলে চলা ই তো জুতা কিরিং দলে বুন চরাও লিংগি জুতা কিরিং ইয়াম কাইলে লে কিরিং বা তো ফাইনালি গাইস কমপ্লিট ডান না জুতা লে হাতাও কি তা কর জুতা দুখ তামিয়া হ্যাঁ ওনি জুতা হাতাও কি তা রাহুল ওই গোটালে সেন্দ্রা বড়া কি তা আড়ি ঘড়ি নি জুতা সেন্দ্রাতে আধা ঘন্টা লাগাও লিয়া তোমার তবে ভিডিও মুছে দা গাইজ উনকা কি ভিডিও পে খুশি দেখায় লাইক পে আর বাপে সাবস্ক্রাইব থাকা তো সাবস্ক্রাইব জরুর পে মাগো নিয়ে পাবো নেক্সট ভিডিও রে আর একদম সিধে মনে পাবো বাপলা ভিডিও রে ঠিক আছে মা তবে সি ইউ বাই বাই সি ইউ ইন দ্য নেক্সট ভিডিও বইয়া চেপে উদিস না চাবাই না বাং চাবাও না আপই মোমোলে জম গালি কি মোমোলে যে জম না দোকান রে পাটি চালাক না মোমোরে পাটি আমি সুপ উগুল লেগ না আর নুই জম দা চিকেন চাউমিন ইন জম দা চিকেন চিকেন মোমো আর হনি জম দা চিকেন মোমো আর হয় মোমো জম লাগাই পে মিদম মিদেন জম পে এ বাবে জমে কান খাই তো দিল গার্ডেন গার্ডেন হো রা বহুত মজা আ রিয়া ইয়া পে ঠিক আছে দেখা জম পে রাখ দিও পে সে সে তাবে বিটিং খাই তো দেখা জম পে সে পিঠে পে জম তো জম পে বুঝে গেল পে হয় চাউমিন রাহুল চিকেন মোমো আর ইহো চিকেন মোমো বুঝু ইহো চেলকা বন বুঝে গেল শপিং বড়া কাতে একদম মজা আরাম ইয়া চয়েস চেলকাম বুঝে হকে দেয় নুয়া চয়েস চেলকাম বুঝে হকে দেয় নুয়া চয়েস তো যত খায় লাগ গিয়া চয়েস লাগ গিয়া রাং চেলকা চেলকা চয়েস তাই লে মিয়া ঠিক গিয়া মা তবে বাবা খতম बाय बाय टाटा गुड बाय गया सी यू इन द नेक्स्ट वीडियो।